번쩍번쩍 화려한 황금빛깔, 날카로운 직선, 한 방향으로 집중하는 듯한 생동감이 공간에 긴장감을 줍니다. 그 긴장감에 나도 모르게 숨죽이다 보면 중간중간 삑 소리가 들립니다. 알루미늄이나 철 등 금속 소재를 사용한 조각에 주변 소음에 반응하는 컴퓨터 전기 회로를 삽입하여 기계음을 발생시키는 독창적인 사운드 아트입니다. 작지만 공간 속에 금세 퍼지는 기계음은 작품을 더 오래 기억하게 합니다. 자연에는 직선과 평면이 없습니다. 산과 들, 강과 같은 자연은 모두 곡선이지요. 김병호 작가님은 인류가 만든 문명, 즉 우리가 이룩한 물질적, 사회적 발전에 관심이 많습니다. 직선과 평면으로 이루어진 거대한 건물들, 정교하게 만들어진 빛나는 금속 등 혼자서는 이룰 수 없는 거대한 상상을 사람들은 힘을 합쳐 실현해 왔습니다. 김병호 작가님의 크고 멋진 작품들도 다양한 사람들과 협업하는 과정에서 완성되지요. 다른 사람들과 함께 일한다는 것은 크고 작은 갈등을 초래합니다. 삐죽삐죽 각져 있는 마음을 이성적으로 다스리지 않으면 빛나고 매력적인 작품을 완성하기 어렵죠. 각자의 위치에서 자신의 역할에 최선을 다하는 시스템은 정확한 규범과 약속에 따라 원활하게 돌아갑니다. 시스템 장치로서의 작품도 이처럼 다양한 기계 장치와 전자 부품이 서로 기능을 담당하고 서로 어울려서 작동하게 됩니다.